ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអំពាវនាវជាថ្មីទៀតឲ្យគណៈកម្មការនីបោះឆ្នោតឲ្យលោកលោកហ៊ុនសែនថ្ងៃនេះក៏បានប្រមានដកតំណែងអភិបាលខណ្ឌដូនពេញលោកសុកពេញវុឌ្ឍសហគមន៍បរិយាកាសប្រារព្ធខួប6ឆ្នាំនៃថ្ងៃបណ្ដឹងចេញដោយបង្ខំនគរបាលខេត្តរតនគិរីម្នាក់រំលោភក្មេងស្រី2នាក់តែត្រូវរួចទោសរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនចាត់បុតស៊ូមជូនព័ត៌មានពិសាបាទលោកនាយកស្ដាប់ជាទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអំពាវនាវសារជាថ្មីម្ដងទៀតឲ្យគណៈកម្មការនីព្រមទាំងក្រុមគ្រួសារញាតិការទាំង7សន្តានរបស់គេបោះឆ្នោតជូនគណៈបកប្រជាជនកម្ពុជានៅថ្ងៃទី29កក្កដាឆ្នាំ2018ខាងមុខនេះការអំពាវនាវជាថ្មីទៀតនេះធ្វើឡើងនៅក្នុងឱកាសជួបសំណេះសំណាលជាមួយគណៈកម្មការនីជា10,000នាក់នៅរោងចក្រម្ដុំទួលសង្កែខណ្ឌឫស្សីកែវរាជធានីភ្នំពេញនៅព្រឹកថ្ងៃទី3ខែមករាឆ្នាំ2018នេះពីរដ្ឋធានី Washington លោកមួងណារ៉េតរាយការណ៍អំពីរឿងនេះក្នុងរយៈពេលចុងក្រោយនេះស្ទើរតែគ្រប់វេទិកាជួបជុំជាមួយគណៈកម្មការនីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រៅតែពីលើកឡើងអំពីការខិតខំប្រឹងប្រែងនិងការផ្តល់អត្ថប្រយោជន៍ផ្សេងផ្សេងដល់គណៈកម្មការហើយនោះលោកមិនភ្លេចដាច់ខាតចំពោះការអំពាវនាវឲ្យគណៈកម្មការនីទាំងអស់បោះឆ្នោតជូនគណៈបកប្រជាជនកម្ពុជាបើទោះបីជាការអំពាវនាវនេះធ្វើឡើងខុសរដូវកាលឃោសនាបោះឆ្នោតនិងខុសទួលនីតិរបស់នាយករដ្ឋមន្ត្រីក៏ដោយថ្លែងនៅមុខគណៈកម្មការនីរោងចក្រតំបន់ទួលសង្កែរាជធានីភ្នំពេញជាង10,000នាក់នៅព្រឹកថ្ងៃទី3ខែមករានេះលោកហ៊ុនសែនបញ្ជាក់ចំហថាបើទោះបីជាគ្មានការចូលរួមពីគណៈបកប្រឆាំងពិសេសសម្ដៅដល់ក្រុមមន្ត្រីគណៈបកសង្គ្រោះជាតិនៅក្នុងការបោះឆ្នោតខាងមុខក្តីក៏ដំណើរការបោះឆ្នោតនៅតែធ្វើឡើងដដែលបន្ថែមលើនេះទៅទៀតលោកក៏បានអះអាងថាដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជាក៏មិនស្លាប់នោះឡើយទោះក្នុងស្ថានភាពនៃការធ្វើទុកបុកម្នេញមកលើគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យយ៉ាងដំណំដោយបច្ចុប្បន្នយ៉ាងនេះក្តីជាមួយគ្នានេះដែរលោកហ៊ុនសែនក៏បានអំពាវនាវជាថ្មីទៀតនឹងជាការចាប់ផ្ដើមបើកទំព័រឆ្នាំថ្មីឆ្នាំ2018ដោយឲ្យគណៈកម្មការនីរោងចក្រទាំងអស់រួមទាំងញាតិការទាំង7សន្តានផងបោះឆ្នោតគាំទ្រគណៈបករបស់លោកបន្តទៅទៀតដោយលោកអះអាងថាដើម្បីបន្តរក្សាសន្តិភាពជាដើមហើយសូមកុំភ្លេចថ្ងៃ29ខែកក្កដាឆ្នាំ2018សូមអញ្ជើញទៅចូលរួមទៅបោះឆ្នោតគ្រប់គូគ្រាហើយសង្គមតាក្មួយក្មួយបោកនឹងឪពុកម្ដាយជាដូចតាក្រុមគូសានឹងបន្តបោះឆ្នោតឲ្យគណៈបកប្រជាជនបន្តទៀតសុខខ្មែរមិនមែនអត់ឯងគេងាប់ទេកុំឆ្ងល់ធ្វើមើលតាអត់ឯងនឹងលទ្ធិប្រជាធិបតេយ្យនៅក្នុងខ្មែរវាងាប់ហើយគេនៅតែបោះវាគ្មានអាណាគេឲ្យមនុស្សនៅក្នុងគុករបស់ទេស្របពេលដែលលោកហ៊ុនសែនឆ្លៀតឱកាសយកវេទិកាសាធារណៈនៅក្នុងឋានៈជានាយករដ្ឋមន្ត្រីលួងចិត្តគណៈកម្មការរោងចក្រឲ្យបោះឆ្នោតជូនគណៈបកប្រជាជនកម្ពុជាលោកនៅតែទប់ចិត្តថាលែងនឹកនៀដល់គណៈបកសង្គ្រោះជាតិមិនបានបើទោះបីជាលោកអះអាងនៅមុនដាច់ឆ្នាំចាស់ថាលែងជ្រលក់មាត់រឿងគណៈបកប្រឆាំងតទៅទៀតយ៉ាងណាក៏ដោយលោកហ៊ុនសែនបានចំអកឲ្យមន្ត្រីគណៈបកប្រឆាំងដែលខំប្រឹងប្រមូលថាវិការជួយគ្នានៅក្នុងគ្រាក្រជាពិសេសនៅក្នុងស្ថានភាពដែលមន្ត្រីបកកំពុងតែរងការធ្វើទុកបុកម្នេញឥតស្រាកស្រានពីគណៈបកកាន់អំណាចបែបនេះលោកបញ្ជាក់ថាកុំសង្ឃឹមថាគណៈបកប្រឆាំងនឹងមានថ្ងៃប្រសើរជាងនេះដរាបណានៅមានលោកហ៊ុនសែនដឹកនាំម្យ៉ាងទៀតរដ្ឋាភិបាលរបស់លោកមិនស្លាប់ទេកុំថារងសម្ពាធខ្លាំងប៉ុណ្ណានោះខ្ញុំមិនចាំបាច់ជ្រលក់មាត់ជាមួយនារីទេចាំមើលសេះវាដោះស្នែងអត់ថាចាំមើលដល់សេះដោះស្នែងអ្នកណារស់អ្នកណាងាប់អ្នកណាស្អីខោព្រំខ្លួនឯងទៅលោកហ៊ុនសែនកំពុងប្របាក់ខ្លាំងណាស់ត្រមលេងរួយហើយចាំទៅអាពើអើយអញនៅតែនឹងអញចាំមើលពួកពូឯងឯងអ្នកជាប់គុកគឺនៅតែជាប់គុកហ្នឹងវាគ្មានអាណាគេទៅដោះទេកុំឆ្ងល់ពេកទៅប្រឹងទៅទៅប្រឹងស្រែកទៅហើយប្រមូលរៃលុយគ្នាទៅចិញ្ចឹមគ្នានៅកន្លែងនេះកន្លែងនោះទៅក
ការពីវេលារបស់លោកហ៊ុនសែនដែលប្រឹងឲ្យកម្មកររោងចក្ររបស់ឆ្នោតឲ្យគាត់គឺមិនមែនជាលើកទី1ទេហើយលោកតែងតែឆ្លៀតឱកាសយកវេទិកាជួបជាមួយកម្មករដើម្បីកេងចំណេញដល់គណៈបរិបាក់ខ្លួនជាប្រចាំ មន្ត្រីអង្គការជាន់ខ្ពស់អង្គការ ការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី6នឹងប្រព្រឹត្តទៅនៅថ្ងៃទី23ខែកក្កដាឆ្នាំ2018ថ្មីៗនេះសហរដ្ឋអាមេរិកនិងសហភាពអឺរ៉ុបបានចេញសេចក្តីថ្លែងការណ៍ផ្អាកផ្ដល់ជំនួយដល់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតឬក៏ជបប្រតិភូសហភាពអឺរ៉ុបប្រចាំនៅប្រទេសកម្ពុជាបានចេញសេចក្តីប្រកាសព័ត៌មានការពីថ្ងៃទី12ខែធ្នូបញ្ជាក់ពីមូលហេតុនៃការសម្រេចផ្អាកជំនួយហិរញ្ញវត្ថុនេះគឺដ
ដោយសារការប្រាស់កញ្ចប់ថាវិការរដ្ឋហើយថាការប្រកាសផ្អាចំនួយនេះនឹងមិនប៉ះពាល់ដល់ការបោះឆ្នោតខាងមុខនោះឡើយមិនតែប៉ុណ្ណោះការពីពេលថ្មីៗនេះរដ្ឋាភិបាលចិនបានចេញមុខអះអាងថាពួកគេនឹងផ្ដល់កញ្ចប់ថាវិការសម្រាប់រៀបចំដំណើរការបោះឆ្នោតនៅឆ្នាំ2013ខាងមុខនេះ ជាក់ស្ដែងកាលពីថ្ងៃទី25ខែធ្នូរដ្ឋាភិបាលចិនបានចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងផ្លូវការដើម្បីផ្ដល់ជំនួយសម្ភារៈបរិការចំនួន30មុខដល់កជបសម្រាប់ការបោះឆ្នោតឆ្នាំ2013វត្តមានជំនួសរបស់ចិននៅពេលនេះត្រូវបានអ្នកខ្លាំមើលការបោះឆ្នោតបារម្ភថាអាចប៉ះពាល់ដល់កេរ្តិ៍ឈ្មោះការបោះឆ្នោតនៅកម្ពុជាខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋនីវ៉ាស៊ីនតោន លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានខឹងសម្បាយ៉ាងខ្លាំងនឹងព្រមានដកដំណែងអភិបាលខណ្ឌដូនពេញលោកសុកពេញវុឌ្ឍប្រសិនបើលោករៀបចំចរាចរណ៍នៅក្បែរភូមិគ្រឹះលោកនាយករដ្ឋមន្ត្រីក្បែរវិមានឯករាជ្យមិនបានល្អទេនោះលោកសុកពេញវុឌ្ឍធ្លាប់មានឈ្មោះល្បីនិងធ្លាប់ជាជនគំរូមួយរូបរបស់គណៈបកប្រជាជនកម្ពុជាដោយលោកមានស្នាដៃប្រើអំពើហិង្សានិងធ្វើបាបក្រុមបាតកតែលោកអាចធ្លាក់កូនវិញដោយសារអសមត្ថភាពក្នុងការសម
ោះអ្នកអនុវត្តច្បាប់ហេតុអីប៉ុណ្្នឹងមិនមើលចវាយក្រុងចូលរវត្តអស់ប្រមាណហើយចវាយខណ្ឌដូនពេញអស់ប្រមាណហើយនៅពេលនោះបានវាយចូលថាបើមានរឿងបែបហ្នឹងកើតឡើងបន្តទៀតអ្នកដែលត្រូវដោះហូតតំណែងមុនគេគឺអភិបាលខណ្ឌដូនពេញព្រួយមួយសាលមួយថ្ងៃវាឆ្ងាញ់តងអីចេះឆ្ងាញ់ត្រង់ថាតលិះយើងមុននឹងឆៃគេសិតទៅលើដៃគោរពស្រាប់តែឲ្យស្រីម្នាក់នៅឈរជើងអញ្ចឹងឈរជើងលើម៉ូតូព្រួយនិយាយទូរស័ព្ទប្រហែលជា15នាទីតិចបំផុត15នាទីប្រហែលជាហៅផ្កាយណាមកអន្តរាគមន៍ខ្ញុំប្រាប់ការរនឲ្យទូរស័ព្ទសួរថាម៉េចបានវាមិនចុះវាទៅទូរស័ព្ទមិនទៅទូរស័ព្ទទៅរកអាក្រុមហ្នឹងឯងវាទៅទូរស័ព្ទទៅរកណាហ្នឹងទៅថាអាច្បាយខាន់អើទៅរកទូរស័ព្ទទៅណោចាពួកនេះចឹងបានជិបឲ្យប៉លីសពីផ្ទះខ្ញុំហ្នឹងអត់ទៅដឹងព្រួយវាចុះពីម៉ូតូ
បាទការព្រមាននេះធ្វើឡើងនៅក្នុងការថ្លែងជួបជុំសំណេះសំណាលជាមួយគណៈកម្មការនៅតាមរោងចក្រនៅក្នុងតំបន់ទួលសង្កែខណ្ឌដូនពេញរាជធានីភ្នំពេញនៅថ្ងៃទី3ខែមករាលោកហ៊ុនសែនក៏បដិញ្ញាថាឆ្នាំ2018ជាឆ្នាំដែលរដ្ឋាភិបាលត្រូវប្រយុទ្ធជាមួយគ្រោះថ្នាក់ចរាចរណ៍និងគ្រឿងញៀននាយកប្រតិបត្តិសម្ព័ន្ធគណនីយភាពសង្គមកម្ពុជាលោកសនជ័យយល់ថារដ្ឋាភិបាលបញ្ជាឲ្យមន្ត្រីក្រមអវ៉ាទាំងអស់ធ្វើការកែសម្រួលចរាចរណ៍នៅម្ដងវិមានឯករាជ្យមានភាពលំអៀងដោយថាគួរតែលោកបញ្ជាឲ្យមន្ត្រីគ្រប់ជាន់ថ្នាក់កែសម្រួលចរាចរណ៍នៅទូទាំងរាជធានីភ្នំពេញជាពិសេសនៅតំបន់កកស្ទះទើបទទួលបានការគ្រប់គ្រងពីពលរដ្ឋលោកសុកពេញវុឌ្ឍជាអភិបាលខណ្ឌដូនពេញដែលពូកែខាងដឹកនាំកងកម្លាំងចុះបង្ក្រាបអ្នកតវ៉ារឿងចំនួនដីធ្លីពិសេសពលរដ្ឋនៅតំបន់បឹងកក់ បាទលោកនាយនាងជាទីមេត្រីសន្តិសុខរបស់ក្រុមហ៊ុន SSC ក្នុងចំណោមជាង20អ្នកផ្សេងទៀតកំពុងតវ៉ានៅក្នុងក្រុមហ៊ុន SSC ម្នាក់ខ្យល់កូស្លាប់ភ្លាមៗក្នុងចំណោមជាង20អ្នកផ្សេងទៀតកំពុងតវ៉ានៅក្នុងក្រុមហ៊ុន SSC ម្នាក់ខ្យល់កូស្លាប់ភ្លាមៗក្នុងចំណោមជាង20អ្នកផ្សេងទៀតកំពុងតវ៉ាទាមទារឲ្យថៅកែបើកប្រាក់ឈ្នួលប្រចាំខែធ្នូឲ្យគាត់សន្តិសុខម្នាក់ឈ្មោះយេបឧសភាដែលបានចូលរួមការតវ៉ាជាមួយគ្នាអះអាងថាសពរបស់សន្តិសុខឈ្មោះចម្រើនត្រូវបាន
เฉียดหายดำกินพอนแต่ตื่นกันได้ความมาก็มาต่อมาก็โอชีพองที่เลยจะมาเที่ยวเที่ยวมาต่อมาอย่างกระทายทำยังหอบจะก่อได้ความว่าไรจึงมันก่อในซานที่ไปซานไหนบาดประเทียนภายในปฏิบัติการในกรมหุ่นสันติสุข SSC ชมุสกุลปัญโยธาประชนูเนคไคทนูทางการเหมือนตอนบางจูนโดยซาตายจงไคทนูคือเตรอหนึ่งไงสายอาทิตย์ได้รัฐบาลหนึ่งแก่ในกรมหุ่นชุบสำราจำนายสันติสุขมันเนี่ยได้ชอลโกสลับในครองกรมหุ่นเป็นกรมปงตวานุดำนางกรมหุ่นปัญโยธากวาดบานดูลพงากร้อยหายสลับในเพจดักจิ้งจูนเตอร์เหมือนตีเป็ดกาละไม้เหมือนแมนสลับในครองกรมหุ่นเตลูกบรรทออทาเบลาจีดระบบสันติสุขสังคมจินเนตตัวขอเตรือลือสำนองพรุคางกรมหุ่นบานติงเซวาทินีรับรองบอสอสอหายจมพัวกรมหุ่นสันติสุข SCC หนึ่งมินตัวขอเตรือจมพัวกาสลับระบบสันติสุขชมุจมรานนิลัยก่อนมาตรงนี้ก่อนคอยก่อนดูการจัดการยังไงในเรื่องนี้บางครั้งเป็นเช้ามาตรงนี้เป็นคนเพียงยังจุดก็ถึงที่ประการไหนบางที่เป็นทางนั้นคือมีความใจด้วยก่อนสลับจุดต่างก่อนมาเช้ามาตรงนี้เป็นตอนนี้สมุนเรียนทุกการจึงมีการตรวจรับเรื่องบอกไม่ละเอียดจังรอคุณแม่หรือให้การตรวจสอบจึงทางไม่ละเอียดก่อนจึงจะตรวจก่อนจังจังคือก็เจียวสุขภาพไม่ทางเวลาจิตฉันทางเวลาจิตก็จะได้ทุกการจะทำเป็นแบบบนกันหมดเลยบาดคราวปีมินกาบอสไรปีดำนางระบกรมหุ่นหนึ่งมีนกาสัญญาทาประชนูลประจำไข่ธนูหนึ่งเตรบาลจูนในไงตีประมะกระกรมสันติสกบาลรมไซคเนียตรลอบตึกแต่วิ่งกบันไตปุกวัดสนาไอกรมหุ่นสันติสก SSC เตรบาลประชนูลไอปุกวัดยังยูบมพัดตรมไงตีสามซับหรือสามสมวยเจริญรอไข่บาลูนในนิจติเมตรัยอัตัยตาอภิบาลกรงบาลลุงแครรัตนกิริเตรสมัตติกรงพนมเป็นจับคลื่นในทั้งไงที่ใบแขมการานี้เนื้อมดดมมณีเปตประกอบสมะหรือหาธามณีเปตลูกสังการจับคลื่นคือเฟื่องตามบังกรอบในเดกาจับคลื่นระบบตลาการแครรัตนกิริกรองบัดเจ้าซ้อมกลุ่มนึกนงอำเภอลุ้ยได้เปิดประกาศปีแขมการาชนำปีปอนรับปรำปีกันลองตือเดการะบบสลาดบุกแครรัตนกิริบังหันมา
ជាមន្ត្រីរាជការនៅខេត្តរតនគិរីបានរត់គេចខ្លួននិងមិនបានចូលខ្លួនតាមការកោះហៅរបស់តុលាការកន្លងមកទេដីការរបស់តុលាការមិនបញ្ជាក់ថាជនសង្ស័យបានលួចអ្វីឬក៏លួចរបស់ទ្រព្យសម្បត្តិរបស់អ្នកណាឲ្យពិតប្រាកដនោះដែរអ្នកសម្របសម្រួលនៃសមាគមអាតហុកប្រចាំខេត្តរតនគិរីលោកដិនខាន់នីថាលោកមិនទាន់បានដឹងរឿងនេះឲ្យស៊ីជម្រៅនៅឡើយទេលោកថាក្នុងនាមលោកជាសង្គមស៊ីវិលនិងតាមដានករណីនេះ មកកាលណាដែលមានដីការអញ្ចឹងខ្ញុំគិតថាប្រហែលជាបរិយាអញ្ញានឹងគាត់បានមានតម្រុយណាមួយជាក់លាក់ហើយបានជាមានដីការបង្កប់ប្រចាំខ្លួនអញ្ចឹងណាករណីហ្នឹងខ្ញុំនឹងធ្វើការតាមដានវាជាមើលទោះថាថ្ងៃហ្នឹងក៏មិនបានទទួលព័ត៌មានហើយជាមើលថ្ងៃហ្នឹងវាយ៉ាងមិនជឿនឹងធ្វើការតាមដាន បាទអាស៊ីសេរីនៅមិនទាន់សុំការបំភ្លឺពីអ្នកនាំពាក្យក្រសួងមហាផ្ទៃនិងអ្នកនាំពាក្យសាលាខេត្តរតនគិរីបាននៅឡើយទេនៅថ្ងៃពុធនេះក្រោយការចាប់ខ្លួនសមត្ថកិច្ចបញ្ជូនជនសង្ស័យទៅនាយកដ្ឋានព្រហ្មទណ្ឌក្រសួងមហាផ្ទៃដើម្បីសួរនាំជាបន្ត បាទលោកនេនពេលនេះកំពុងស្ដាប់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិកការប្រារព្ធខួប6ឆ្នាំនៃការបណ្ដេញចេញពលរដ្ឋសហគមន៍បូរីកីឡាចេញពីលំនៅឋានឆ្នាំនេះស្ថិតក្នុងការតាមដានឃ្លាំមើលពីក្រុមសមត្ថកិច្ចក្រុងភ្នំពេញថ្ងៃទី3ខែមករានេះពលរដ្ឋសកម្មជនបូរីកីឡាទាំងអ្នកមិនទាន់ចាកចេញនិងអ្នកដែលបានចាកចេញជាង70នាក់បានជួបជុំគ្នានៅលើគំនរអគារបែកបាក់ក្នុងតំបន់បូរីកី
ายขนงฉน้ำทำไมดมนางสาคุมบริเกล่าลูกใส่ซ่อโซนปรับทานเปเดกรมลูกใส่ฟื้นปิธีรุมเล็บขูบนี่กรมสมัติกิจบาลหมดสูนอมลูกใส่ทำเนียนกาให้กระบวนเลือกประดาได้หรือเตเนี่ยใส่บนโตทาคณะลูกใส่รีบจอมประรูปปิธีมุนไตรสลาคันประปีมกราใบจิมกกหากรมปุรัตอ่อยได้เจงปีปิธีสกามาพีแบบนี้ตรบานเนี่ยใส่โยธาสลาคันเหมือนจ้องอ่อยเคยมีนปุรัตจูรวมขนมปิธีนิจราเลยยาไปอะไรได้ผลิตมาตั้งที่ไหนเมียนเมียนคนได้อยากรักโจมาเจ็บเยิ้งเตี้ยอยากรักไปเหนื่อยขนาดมาฆ่ามันโอเคคนหมดเลยหมดโตน้องมือมามาทอดมาไอ้ไอ้ซัวนอมไอ้จังได้ค่ะคุณโจนไอ้เธอนั่งมีมันเลยมาเนี่ยโจรวมให้เธอนั่งดาออดเลือกดาออดไอ้จังค่ะออดสิออดเมียดาตนาป้องกันตัวบนติ่งตัวนั่นนั่งกระป๋องจังกวาดนั่งบาดยางนาก็ได้เจ้าการประรูปคู่ประมวยชนะในการบันดังเจนโดยขมิ้นการเลือกปัดดาการหายขบวนด่านยัดหนึ่งการทลายสาไว้นู้ตรบันจบโดยการคล้อมมือปีกรมสมัติการตั้งปีดาวมรหดดอจบบาดกาปีไงตีใบมะกราชนะปีปอนดับปีกรมสมัติการจมรกรงพนมปิงบานชุชายแต่สมบัยหนึ่งตอบสมบัติอรบปุรตังใบโรยแปดสับกรุษาได้เหมือนโปร่งจะเจ๋งเตยบานบ่มพลิกบ่มพลายออกขมิ้นซอลได้ตรงเวนี้เตยบานกรมมนตรีสติมนุษย์จัดตกทาจีตรงเวโคชบับจีดหนึ่งอันตรจีดประมุ่ยนำกรอยกาบันดังเจ๋งในปีนี้เนื้อซอลปุรตจำนวนดับมวยกรุษาปนนกได้เหมือนโปร่งจะเจ๋งผู้เกมเหมือนโปร่งตัวโยกสมนองดอกเต็งตัวได้สลากรงประกาศดอลเอาปุ๊กเกก็กำปองประชมในการบันดังเจนจิตไม่มาดองติดปีสำนักอาญาโทรีจิตินีพนมเปิงประเทียนองกากรมการเงินปีเศรษฐีลุมเนธานลูกเสียพิรมประมีนธาบะมีนกาบันดังปุรัตบริเกลาดอยหังสายจิตไม่ติดรัฐปิบาระบอลูกหุ่นแสนคือสมาร์หนึ่งประพฤติบัดเมือหรือปุรัตระบอลูนสายจิตไม่ได้บาดลูนในจิตติมิตรัยจิตบรรทัดติดดิฉมบาดหนึ่งชอบสายตุรสัตเตือเนตรัยซอสโซนได้จิตดำนางสักุมบริเกล่าได้ทั้งไงนี่กรมเนตรัยประรูปคู่ประมวยชน้ำโดยฉบับบานจบรีบิคางน้ำในกาบันดังเจงตีดมบอนบริเกล่าบานฉบับซูมจบรีบซูนเนตรัยบัตรยาจมูกซูบาดให้ชมคืนสกดาริกาได้เกประชุนมอนังทานเปได้เรียบจำปิธีนังเมียนกาอัญญาโทนังมอนมหาในโจรวมพ้องดำใบกลมอ้อยคืนทานเมียนเนี่ยกาโจรวมปารุปิธีคู่ประมวยชนะนังเมียนคณีจารันเปตีบมพเตตาเมียนมนุปมันเนี่ยได้โจรวมให้กาประพฤติปิธีนังประรุปเตนังประพฤติเตยังนาได้บาดยาไรทางไรไม่เชียงไรใบเนี่ยนะยำเรียงรอชนำยำบัดได้บุพเพเตยำตายตายทเวจีเรียงเอาเข้าตายชนำเลยยำบานทเ
รุมลึกขุดใบแมกระลากรุมมวยชนำบันไดบันไดกรมพันธ์ป่านี้ไม่บานชูกุมติดเตี้ยบุยงใบเราแปดจุดนู้นตรงเตี้ยนั้นไอ้ปีหลุงไม่เมียนประเทียนตูงกัดดาหักหยิกสัตว์เจินเบียปวดระดับเปิดกลัวซาไปคันฝึกเล่นเมาปีตรอกเคลียร์หนึ่งเฟยแต่ยมตกมนต์หนึ่งใบยังไงไปนั่นคือมีที่ร้านยังเนี่ยรวมบ้านยังเนี่ยในสหกรณ์บริการยังบองโอนในมีนสมุกสามสตัวซากัดโจรวมเซ็งติดในต้องสหกรณ์ยมนั่นคือที่ร้านโอ้ยยมปรากฏจุดก้าวกดเลยเนี่ยชักตัวยมคาตกมนต์ใจยมปรากฏชาตกมนต์หลุมหลักคูดแต่ไงที่ชุกชายจำติดเตียงก็ค่ะโอ้กับเชิดใหญ่ยังกับมาโจรวมบ้านที่ร้านไอคุณศรัทธาการกรบบัสยมนี่คือเคยเอาไปปลุกกวดจองจำลังวิ่งนะคะรามากวดกับกวดเคล็ดเธอเอากวดจองจำให้กับกวดมีการชี้จับได้เกลี่ยกวดมีเสียหนึ่งสักตัวเฮ้ยใบเสียกรมพลดักกำลังจุ่มร้องมีนลานตักมีนบังแตงโกลมีนปลาขังสายมาเลยปลุกยมนั่นคือจีบกบวดสะมวยยังมันได้บางจุดเตะเต้เอาไว้เด็ดเตะเบาเยิ้งนั่งสกสูรเกมากำติดแต่งครอบสมบัติแต่งบักครอบแต่งปลาคันซาจับปุ่ยยำแต่งดักปริซอสมใบเนี่ยแต่งกุมาดักบนชุ่มใบหนึ่งมกยืนเชียมดักหนึ่งในแต่งครับหายยำกับตรายละบัวไอ้จะตรายมันเนี่ยตรายเกลือจังอะไรอันยาทอยจังอะไรบกอันยาดักสมใบทนายแต่คนตรายนึกว่าเจนปีบริจลายกวดคลาดแล้วกวดอันเลยบริลาเตเตจังปุ่ยยำเธอไงเนี่ยเมียนอันยาทอมักชวนเมื่อตั้งปีเปิดแล้วเราเปิดไงที่มาทอดกรรมที่บักยมที่สู้ท่ายมเธอยังเมียนดาวขบวนอ้อเมียนเลือกดาอ้อยมชาอ้อเต้ยมตัวเธอตามแบบศาสนาลำใบเลือกเรศัยนำทำไมผมเอาโดยนำจากเตี้ยเอาเมียนจากนักสายเตี้ยผู้ยมบ้านในบริการต้องออกเนี่ยแกงจากจากได้กอดนั่งนั่งยังได้กอดบันครางมุ้งซุ้งสมกับเอาตัวเด็กกอดเชิงเตี้ยพวกไอกวาดจะหายให้นั่งนี่มีนบกบอรอซีให้บอกโอนคลักกวาดเมาตั้งแต่มันตอนลูกตดมวนท้องกวาดอะไรไปเรื่อยเอ็ดจายกวาดปราบยมทั้งกวาดเมาบีอัดตอนจังกาสรุปบักยมไงแน่เวียบังจกเจดได้ไปมีนอันยาทัวไปตามจวบยังโยจัดตกดักมีนเนี่ยโจมาตอนมีนแดงเนี่ยหนึ่งปีเลยมาโตขังกลายคลอมมือยังโยจัดตกดักแล้วเขาดาวไปจับสับตกหายตอนนั้นจะปวดกวาดอัดตอนดอกเนาะตั้งแต่แล้วเราตัวเราปุ่ยยมเรื่อยวันอ้อการปุ่ยกัดเนาะกำลังตั้งแต่บ้านออกคุณเนี่ยใครสอนในบ้านรีบรอบอัมพีปิดทีตารบคู่ผมมวยชนามไงนี่ก็เป็นได้ยังนากระดาวจะใส่เรื่องเวียบเปิดหัวเตลผมมวยชนามให้ตาเนี่ยใครอาจจะมารีบจูนลูกเนี่ยสตาร์ปีนี้บ้านที่ทอยกรอยหมวิ่งตาไงใบมะกราชนามปีปอนดับปีผมมวยชนามมุ่งหนึ่งให้กาการลางยังไม่คลาการบันเดงใจไงน้องแบบเนี่ยครับบ้านรวมยืนตลอดตึกกรอยวิ่งผมมวยชนามติดนุบาทแล้วให้การในใบเนื้อกระนั้นคือตกย่อมต่างออกนี้อัดดังไออัดดังเรื่องไอต่างอ้อตัวไอตรักแต่มาบูนนั้นเมียนตะเฮียนก่อนเลยรอบอ่านเพื่อนนักนงบริกรานั้นก่อนเขาประทับบองเรียนเหลือครัวเต้ลานเกิดดับหมอกคันชานาตอนเป็นหยุดดาวจะเมื่อเคยลานเมียนลานตักเมียนลานบันใส่ปูเมียนกองกำลังเตรียมเมียนกุยยิ้มเตรียมโดยให้ปุ่ยยมนั่งก็ประกาศซ้อนได้ยังติงบานชวนมวยสำไรมาเมินไรลุยเชติงไอ้ปุ่ยยมนั่งเป็นนั่งก็ผมโม่ดมขี้เสียซาขี้ท่าพูดแต่ยังเชื่อไอ้ปุ่ยยมอันเมียนไอ้ยังเงียบกลัวเชื่อมวยต่างท่อมให้มาเพื่อผมเมียแต่จะชักลุนยังตบสกัดเกจบานนั่งเป็นนั่งแต่นั่งจะตบสกัดเหมือนบานเกิดดักกำลังเมาเกิดบันแซงปุ่ยเธอเอาเนี่ยคลาเคยคลาดเงินเต้นแล้วเราเนี่ยคลาดสลับนั่งนั่งกับไหลนั่งก็มีได้ไอ้ขายกาไงนั่งคือเธอเอาดนทดเราเดายืนต้องออกเนื้อน้องสะสมบริกระยกลาวกับโมนุกเลิงบดก็ดักเลิงดักตัดก่อลิงอันมีไอ้ต้องเอาด้วยสมัยปอลปอดยังเดี๋ยวอันมีไอ้ได้ไอ้สาปอดเมียนกำน้องยืนอัดตอนเมียนตำเนี่ยตำนองหวยสาปอดเมียนสตัวโดยจะรอไงได้จังปุ่ยยงมีนกาไพคลายมาจำนวนกดคลายกดปรับยมขาบอง
chưa bắt nơi tê về nâng quạt tư ấy từ nông bàn nhưng thả hạt ấy bàn bóng chạy chân chào té và thả kê mẹ thông dương thử ếp nhạc kê tê kẻ dương cái chú ô rộp rồi dương thử ếp nhạc kê nhạc thả kẻ dương dương trâu ta nâng tiêm kia kẻ dương như là tự đá chào kẻ hào kê dơ kẻ dương tê hai kê là nhóm con con nó có quạt mà châu rùm thì mùi nhóm đài hai nhóm đại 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 quạt chân tới hai nâng đại quạt vô thần lọc mà rô xì nơi bà rạch là vinh quạt tù xòm lụ quạt đa rừng ếp chai dâng mực bó quạt nơi bà rạch là dâng hào chắc có quạt rô mặt ngay tùm rạp rô mặt ngay bàn đại bà quạt tâm nông bát cứ quạt ạc băng thả rô ấy thế cứ quạt ạc miên xa ạc miên xa la riêng ạc miên sắc lương hai mẹ khôm đông tập ngay có quạt ôn tài bà rạch nhầm đại lộ của bó mặc tôn năng lộ ạc đạch tê bó ngay ạc đựng bà rạch là tê quạt của bà mẹn tên nơi cùng đấu sập ngay hay cô nhóm sập ngay ní bà sân kia còn đánh nhóm chân tư cùng đấu tư của nhỏ chân tê bố ấy kia cùng ru nè môn môn ai cũng nhóm khơi cục giang tình ơn bố quạt nhạc lát là không đặt kẹt sọ lộ nhạc lát quạt ạc mên mực là bó rô xì chẳng nhóm ạc ạc tây na bì bà rạch là bàn đê hay nhóm chân ai rột tha bị bà lưng quạt mưa khơi ra làm bạn bắt buộc nhầm phong về lại quật áp vì vượt nhầm thoải mái chết na chẳng là về áp vì vượt hai hai tay ban kia thôi ai buộc nhầm tập nghề mẹ class chụp cốt mẹ class đã xong tiền kê rồi ngay nơi đây là mẹ xong tiền kê của mình đã chẳng chặt chẳng khmer chẳng hai ban của nhầm sập đai nhá tụi bây giờ chẳng na ai ở đặt thật ba nó thử mất là sai ơi chia cô ruột năng ban thoải mái chết phong ơi ខ្ញុំសូមយល់ចំណុចនេះបន្តិចមកដល់ពេលនេះ11គ្រួសារមិនព្រមចាក់ចេញទៅភូមិដងឬភូមិបាទនោះទេតើបញ្ហាអីបញ្ហាសំខាន់បំផុតនឹងបញ្ហាតើស្ថានភាពនៅភូមិបាទនឹងមិនល្អភូមិបាទនឹងភូមិដងនឹងមិនល្អពីព្រោះដូចអ្នកស្រីបានរៀបរាប់មិនចឹងទៅនៅភូមិបាទឯនាំគ្នាមកទូលសំឡួរនៅបរិយាកាសដដែលតើស្ថានភាពនឹងមិនល្អឬមួយក៏ដោយសារ11គ្រួសារនឹងគេឲ្យប្រាក់សំណងនឹងតិចតួចពេកមូលហេតុអីជាសំខាន់ដែល ភ្នំបាទបាទនៅភ្នំបាទនឹងតើមូលហេតុសំខាន់នឹងលុយតិចពេកឬមួយសារភាពនៅឯភូមិបាទនឹងមិនល្អអូនិយាយទៅ11គ្រួសារដែលពួកខ្ញុំមិនចាក់ចេញនឹងដោយសារសំខាន់បំផុតគឺទឹកសន្យារបស់ក្រុមហ៊ុនអនុម័តនឹងរដ្ឋាភិបាលនឹងអភិវឌ្ឍឲ្យពួកខ្ញុំដល់គ្នាហើយក្រុមហ៊ុនធ្វើការបែបគ្នាបែបគ្នាឲ្យបណ្ដឹងពួកខ្ញុំបែបនេះស្ដល់ ไปที่เดียวตัวสังเกตเลยลูกไอ้ไงเพื่อปัตเตเมนเพื่อที่เคลียงตับหลางดักสัมผัสไอ้เคลียงกรมพันมันไม่ใส่ทนเลยบอกกรมพันใส่ทนกรมพันอ่ะกาบานดิเอาใส่ทนใดนั่งใส่บุกคนไอ้พวกเขียงวิ่งเพื่อไม่เอาพวกเขียงรอเนี่ยหยกต้นเตี้ยดับใบใจเคลียบานเตี้ยต้นในบริเวณละจังกรมพันอันนี้ไม่ก็ฉะนั้นเช้านะอ่ะถึงวันนั้นบริเวณละนั่ง จังพวกยมประกันจำพอมวยชาพวกยมมีกัจจันยาจิตรึบาดพวกยมรังมดดังสามมีกัจจันยาบารัฐาภิบาลสมัยชนใจนึงกัจจันยาข้าเอาจังดอกอักเสียให้ไอ้บ้านกรมหุ่นจังใจผมใบอักเสียบาดประมาณไกลมุนนี่ยื่นบานตัวดำเนินทางสลากกรงนั่งบาน หาเอาเนี่ยใส่ติดจูบพองได้ตาการติดจูบจมูกสลากกรงกาปีมาดมคายธนูนี่จองคายธนูนี่บ้านลัดพอลไอประมาณได้บ้างหายพวกยิ่งติดจูบนั่งตัวโยมเมียนอยากได้บ้านเมียนประสาทาวิ่งพวกยิ่งนั่งทางขณะกรรมการที่วันใช้ตัววิ่งอัดเมียนไอเรื่องเต้ บานตรำดับเตะคุ้มดงนึงโดยซาเลกขณะสมบัตินึงวีขวะมันกรุบกรวนไอ้จังอันนึงใส่ตะกวดท่านังให้ยงปีมุนเมาตะกวดเอาอินโดงได้แล้วก็เอาอินโดงได้ปันแตกกวดเรียงโดยต้นหนึ่งปีกกวดเอาอินโดงได้กวดไทม์อินโดงความมาได้เอาตึงโดงเจ้ามุ้ยลุยปีกวนแล้วกวดเอาเจ้ามุ้ยลุยบุญกวนให้เนี่ยกระจับได้เอาใบกวนนึงกวดเอาลางบานแบบบุญกวนให้กวด ปรับทาบอกบอกโอนจังบานไอ้สนมโปสนมโปนะมุกวดน้ำชาเนี่ยสนมโปจังบานเสียนะบริกระลาปัทานยมใหญ่กระได้กระได้กระทาเกี้ยอหาย
Chúng ta kết ổn ổn rồi, bỏ kết ổn ổn lùi chiều mà nhưng kinh tế nó bởi cả là. Chúng mình ổn ế kết kết nơi lúc rồi lâu nhé, nó bởi cả là mà xóa kết hình ổn cho quốc ổn xí. Cụt nhóm nó, nhưng kinh nó bởi cả là cả đài, nhưng mà chân thì bởi cả là thì. Chúng ta đọc mùi cửu xa nâng miên ca mình cho xâm rộng khuyên phong nè khá phụm tư ở tà bàn lùi cháu, ở tà bàn đồn tức hay nè khá tha trong bàn lùi đàm bây tự tinh chú này. Chẳng bàn lùi, phụ quật chẳng bàn lùi tinh tiết nâng bà rây là đài là bạc chân tư ngà rè tinh tiết nâng hạ cung bà rây là. Bạc, chẳng ca cho cha nè cho khai thân nâng mình trời khuyên tế bình chân ta cổng nè khai nâng phương ấy tiết xâm rạp chân nằm phí bọn đọc bầy nè. Nhóm bờ sân thì sẽ là không mình đọc lại phụ nhóm bàn xe nào bởi kỳ lạc ấy. Phụ nhóm nâng nguồm kia đã nhắc tới cái xuống đàn đấy xong ôi lục kia cái phá ra. Đọc lại phụ nhóm đôi kia nơi một đinh chăng. Bị bằng khỏi chăng đại phụ ấy phụ nhóm chăng bàn cả phụ vật nâng nâng cả lại. Nhưng mà chăng chanh thế. Vì phụ nhóm chanh khơi nắp thao tạc của phụ nhóm chăng đặc lăng và cao nà tới. Cứ kỳ thiếp rút nơi bà phụ nhóm. Cảm ngay mẹ đoàn đạp là ngay, mẹ nơi bởi rây là kì ảnh nạc cuộc nhóm cực nha, mẹ khắc, ai mà hơi, mẹ khắc, ai phần lại, nhưng tớ xa mà đoàn đoàn. Chuyên cáo kì, tinh thần lại kì, thì tạm vô lùi kì, vô tớ hôn tử. Chẳng nhóm rốt nơi bởi rây là, nhóm ai rốt bàn, ọt lùi cực nhóm ai rốt bàn, cứ rơi tâm xua, bọn cô ôn nơi bởi rây là quật, chế ọt ôn chế chui nhóm chân này, mà phêl một phêl ai rốt bàn. Chúng ta chẳng trên tay nắp ngà dây nhưng chẳng nơi phải bởi cái lá nâng phụ ấy. Bởi cái lá vì sửa nâng rốt. Chẳng chùm hiên bật tốt nhưng nâng sông ơn ra cũng bị lục chi sụp hà ra vinh mặt đòn. Chà, của nhóm nâng từ đặt nhạc nâng lục chi sụp hà ta xâm lông phô ở cột đất ra nhóm đôi nâng một đánh chẳng. Của nhóm đặt khác cứ của nhóm bật căn nhóm hô tha chẳng bàn xếp nơi bởi cái lá đôi ta ạ thì vọt được bỏ rớt hạt bà nâng. Cách sân giá bác quát tầm khăn nó xâm rạp của nhóm mà con tờ rơi chất tập của mùi cửa xa. Bạn, chẳng khiêm bác quán là xong chung phô thạc nông chân nằm thầm mây ní ở cổng nẹ trái xô xôn nâng bàn xâm rạch tạm cả tìm tí hay xâm khâm thà luộc chìa xô phá ra nâng đọc sài chung cổng luộc sài ở bàn chìa xóm xóp từ tạm cả trong bàn ở thẳng ọc nế bạc khiêm bác xôm ọc quân nâng xôm chùm rịp lìa tờ trâm nế bạc. ខ្ញុំបានបងចង់ស្បានតែនៅរៃកាលាទាំងអស់គ្នាអរគុណច្រើនចុកស្បាយឆ្នាំថ្មីបាទអាជីសេរីបាទលោកនេនជាទីមេត្រីក្រសួងការបរទេសកម្ពុជាចេញសេចក្តីប្រកាសថាពលរដ្ឋខ្មែរចំនួន 56 សេចក្តីប្រកាសរបស់ក្រសួងការបរទេសកម្ពុជាដែលចេញផ្សាយនៅថ្ងៃទី3ខែមករានេះថាប្រជាពលរដ្ឋនិងពលករខ្មែរចំនួន56រូបដែលរងគ្រោះនៅប្រទេសម៉ាឡេស៊ីវៀតណាមនិងថៃត្រូវបានស្ថានទូតខ្មែរប្រចាំនៅប្រទេសទាំងនោះជួយសង្គ្រោះនឹងបានបញ្ជូនមកកម្ពុជាវិញជាបន្តបន្ទាប់កាលពីចុងខែធ្នូឆ្នាំ2017កន្លងទៅនេះ សម្រាប់ពលរដ្ឋខ្មែរ26រូបទៀតដែលត្រូវបានអាជ្ញាធរថៃចាប់ខ្លួននៅលើទូកនេសាទខុសច្បាប់នោះត្រូវបានបញ្ជូនមកដល់កម្ពុជានៅថ្ងៃទី 23 ខែធ្នូឆ្នាំ 2017
ประเทศชายสตรีในสมาคมกาเปียสถิมนุษย์อาจหกในสตรีชอนสกุลเทียมีนประสาท้าปัญหารงกรุ๊ดอย่างดุคือปอรอดจำนาสระพิจารณ์ปมบานสไฟยุลอัมพีปัญหาประชมนุเตได้ปุกวัดตายตายรำปังท่าการเงินอกราวประเทศตุลุมตุลีนังอายโรคประจำโนลปูเชียงกัมพูชีสำหรับกดกงจีบพิบครูซาได้จูบกาลุมบะนังจมเปะบุมโนลธนิกีตู้เชียงนาคในเนสไรชอนสกุลเทียสนาอัยกระทรวงสังคมกิจหนึ่งรัฐาภิบาลช่วยบรรดาบรรดาปลกอรงครูแตงลุกเพื่อยังนาอัยปุเกเมียนกาเงียหนึ่งประคายซำร่มนกนงสรกจีพิเศษกุมาไตมาดองได้เตากาเปียปุกวัดอัยตะตัวบานกาอบรุงกุบดับใบกมอัยปุกวัดสำไรจัดเพื่อจำนาสรกแตงประทอยประท้ามาดองตีนยังช่วยไอ้กอดตลอดมาวิ่งเนี่ยนะกอดอัดท้ายไฟโรคทางเงินมองสบบ้านสวยกอดไทยท่าจมโนดูม้าอุปถัมภ์การชนะมากอดแต่ประจำที่ไหนรวมแตงแกะคลังเราหกกระดอมีหนุนนอนไหลช่องจนบังคำเกิดไอ้กอดใจสุดนะใครปฏิบัติชนะตกแต่สารจิตใหม่ยังนั้นให้ได้เพียงมาสมบทมาบาร์คำเชียร์ใจแตงเม็ดมืออัมพีสุขานุเพียรตีฟ้าทางเงินมองสบเคยนั้นจะดีบวกไอ้บานเหมือนสมรุ่งเคยเหยื่อเจ็บใช้คุ้มมาบานเงินกองชันเด็กกดเตะตลอดมาวิ่งเตะตาถึงมือมือถ้าตากกดดำเนินการไอ้ให้เฉยใช้ดาวดำเนินการบางกดที่เด็กก็คือทำอบรมเตะตาเอาไอ้กองถูกกดนั่งบานโจยสักสายบานขุดขุดเนื้อดำใบเงินจมูกบานให้ยืดเยื้อคือแต่ปัญหาชนะจบจ้ะขนมระยะเปิดประมวยคายดำบงชนามปีปอนดับประปีสถานตูดกามบุชีบานเป็นจุนปลกอประมาณเมื่อร้อยสามสบุญเนี่ยมกปีประเทศมาเลเซียบรรทบปีสถานอภิบการเงียระบบปุกเกจูก้าลำบากไฟบ้าประเชียปรอดขมายตายแต่รองครูนากราวประเทศจีบรรทบบรรทบกระไดปนตายรับท่าปีบ้านนาเตมีนกบร้องนั่งเป็นจัดเป็นจุนปลการนี้เต้าทัวกาจิมวยเดียนากราวประเทศอัยบานเมื่อปอนเนี่ยขนมชนามปีปอนดับประใบขมุกจีพีเซ่ประเทศได้ทลอบเมียนเกชมูอาสเราเรื่องโทบาปลกอโดยจีประเทศมาเลเซียดาวการปิดงายตีมาภายในปีคายธนูกระทรวงการเงียบ้านเป็นจุนกรมปลการณีเลิกตีมวยจำนวนดับบุญเนี่ยดำใบเตอร์ทัวกาจีจำนวนกาเมพเตะนาวดับบอลรอตบาลปีเซ่นาวที่กรงฮ่องกงกราวปีฮ่องกงรอดท่าปีบาลนั่งเป็นจุนสตรีมาประมาณใบรอยเนี่ยเทียดเต้าบมราการเงียนาวตามเตะขนองประเทศมาเลเซียจะทำไมดองเทียดนาวคายมินีชนามปีปอนดับประใบขังมกบรรทบปีบาลปะอากาปีชนามปีปอนดับมวยกลายเป็นเมียนปลกอขมายมวยจำนวนตะบานทกายจนเจียดมาเลซีเวนังรำลบบงเปลี่ยนประเทศพนายสตรีในสมาคมกาเปียสถิมนุอัดฮกสนาออยรอดท่าพิบาลกูตายพิยิมบังการตีบซากางี้ออยเมียนตลยะเพียบจิมวยนังจำนวนมนุดาลกำปงโรกางิเถื่อจำนายประบิวัดวิ่งเต้าเทนีออยเมียนตลยะเพียบจิมวยนังกาจำนายดำใบตบตลนังสถานเพียบจีบเพียบรุนเอาระบอบปุกวนต้นต้นคะแนนนี้รอดท่าพิบาลตะรกตีพซาหนึ่งบังการดำไหลผลัดพอลกาศิกรรมดาลปัจจุบันนี้กำปองจะจูบปัญหาประชมขยมเฮงสกอลอาซิสไรวอชิงตันบาลูนินิจติมิตรัยอนาพิบาโกมาเรย์ปีเนจิจุนจิบดามเพตจารายรูนเคดอรัตนาคิรีสมรจตตัวสมนองมวยเมินปีปอนดอลลาร์ปีนโกบาลเมเนะได้บานจับรุมลูบโกนใส่ระบกลุนปีเนดับใบบรรจบสมนองเรืองปรุมตอนกบันไตมนตรัยคลอมเมอร์สติมนุจัดตุกการในนิทาจิตุงเบื้อโคชมับหนึ่งบังฮายปีกาการลางเนวัปทวนนิตวนอภิบตัวใบจิจุนระเบือบานปัดดอลสมนองจุ่มเงือจัดอย่างนาคดัยลูกแวนสมิธมินสเดริกาอมปีเรื่องนี้ปีรัฐินีวอชิงตันอาณาจักรบาลเขมรไตรปีเนี่ยในแคดรัตนาเกรีอ้อยดังในไทยติใบมกราธามูลหัดได้ลกปลอมตัวสำน้องได้ซาปุกกอดไกรกรอเขมรปราบดังเรื่องนี้เตยตลากาหายปุกเก๋ก็เขมรจำเนื้อเลือตลากาได้ทานังสวัยรกหยุดติดท้อจูนกรัวซากอดบานบรอดได้เตยเจือปุกเขมรไตรจูนรองกรัวจีจูนเกียรติดามเพื่อแต่จะรายไอ้ดังทาโลกสมรักดอกเปียบันดังสำนอมเรื่องนี้ขณะได้จนสังไซไอ้กับเพียบปลอมปลอมสำนองจิประเจียงมวยเมินดอลลาร์โลกรวมหลักทาการปิดจองขายธนูชนามปีปอนดอกปรำปีนกอบาในปอรัตบาลคมมันเนี่ยชมุมเมสพอนบานจับรวมโลกโกนใส่ดอกบอกโลกอายุดอกบวนชนามมันเนี่ยนังกอมาไรมันเนี่ยเทียดไรจิปโอนจิโดนมวยบานสมรักโลกบานประดังเรื่องนี้เตอปอรัตบาลคมก็ปัญไตดอยเมียนัญญาทอนนังเมปอหนกอบาสำรบสำรวเรื่องนี้ลูกสำไรดอกเปียบันดังในวิ่งอันนี้คืออันดังนี้คือตามไปนี่มาให้ตั้งสิทธาจัดเงินโกลงไปเงินนั้นตุ่มถึงมวยจัดเงินถึงมวยนั้นอาคังจะเอาน้ำปีปีนี้น้ำมันฟรีการปิดไทยตีมาภายปีแค่ธนูชนามปีปอนดับปรำปี
ปกจนรองครัวบ้านดาเปียบันดังการณ์ในนิตย์นกอบาลในปอรัตบาลคมคลำซาเปียบันดังนุกคือบันดังชมุเมสพรปีบอดรมลูเพลเพชเลือกโกมากำปงศึกษาถนัดตีประมวยเลือกปีนี้คือรอเปียดันเนียงเจงปีสลาเรียนเนียงแตงแต่ตะจุยกลางเงียบเตียกรอยมกจนสองสายชมุสพรบานลุงลมเนียงเอาเตอร์กรองบานลงแคดรอตนาเกรีได้สัญญาทาเต็งตูรสาบได้หนึ่งสายก้ออ้อยเนียง เนียงยลปลอมแต่จีมวยแต่นกอบาลรูปนุบายเจียนอมเนียงเติบเตียสำนักรวยจับรวมลมเมพูมเนี่ยตัวสกอลทาบัดละเมออกรัดมันอาจสำรอบสำรวจกลายประปวนตลาดกาบานตีก่อบรรทายอาณาจักรบาลจนรองครัวบ้านสำนอมเปอร์ไอสำรอบสำรวจสำนอมเรื่องนี้ดอยซามันจังเมียนเรื่องเวงไงมายังจนสังไซได้เจียมันไตรบุรีคือเจียสัญญ์ ทางเมื่อปุ๋ยปมตัวนั้นเกี่ยวกับการทำปมตัวแม่แต่ทางปกแม่ได้เกี่ยวกับลงตัวนั้นเกี่ยวกับสมรบรูรุ่นนี้เคยจังเลยเกี่ยวกับทางเรื่องนี้เรื่องตะกอกรอได้แบบเงินลุยเงินกะได้เรื่องสมรบรูรุ่นจังก็เกี่ยวกับทองเรื่องปัญหาไหนเกี่ยวกับโยกลมได้เกี่ยวกับเพื่อรักษาขี้ยาอะไรไป มนตรีคลอมเมอร์การรมลบสัตว์มนุษย์ในสมาคมอาจฮอกคาดรัตนาเกรีลูกดันคอนนี้บรรจุธาสำนอมเรื่องบอดละเมอออกกรัดมันอาจอัญญาทอนามวยสำรบสำรวจบานเตลูกทาญาทอมูลฐานนึ่งไม่ป้อรัตบาลนาได้เฮียนเจนมกสำรบสำรวจบอดละเมอออกกรัดคือเจียตึงเวอร์ขอฉบับลูกบัญชีธาการสำรบสำรวจปอดสำนองมันอาจบรรจบสำนอมเรื่องปรมตอนบานเตคือกรอนแต่จิกาจูจุลกาโคดขาดรีแอตุปรมตอนในไตอานวัด ตุกไปจิกาสำรับสำรวจเมียนซองลุยซองกะแต่นี่เหมือนแมนจิกาเป็นชอบเรื่องปรุงมาต้อนเลยไว้เด็กก่อนซองลุยซองนี่ตอนจิกาชุดโชกาโคตรขาดจะสนะกรรมแบบบานเทอร์ออยกุมารัยแต่ปีนี้ก่อนเมียนการรองกุ้งหนึ่งเทอร์ออยก่อนโคตรขาดเลยแต่ในแอตตุกปรุงมาต้อนก่อนเนื้อจะต่อตู้ร้องหน่อแน่บกกลนั้นเราจะต่อตู้ร้องหน่อตุกปรุงต้อนคือจบวันแค่นี้เกี่ย ลูกดันคอนนี้สังกัดงวนทากาสำรบสำรวจปอดสำน้องดับใบบรรจับสำนอมเรื่องปรมตอนคือเจียสัญญาบังฮานปีกาการลางในวัปปทอนในตอนอภิบหรือเพียบเมียนตกไปบังกออจนละเมอมันเรียงจานังมันคลาดฉบับกรองปรมตอนเมตราปีร้อยสายสับนังปีร้อยสายสมวยแจงทาบอดรมลบเซฟซอนทเวะเติร์ปรามเตียโตดับปนธนีเกียปีปรำปีชนามเติร์ดับปรามชนาม บัตรละเมิดนี้คือประพฤติเลอบกกลตนสายได้มูลหายในอายุบกกลได้บกกลได้เมียนอำนาจได้เลยจนรองครัวนังกาปรากรบวิธีได้นอมเอาจนรองครัวบัดบ้องหรือจกสายและตะเพียบตบตุลขยมบาดแวนสมเม็ดอาซีสไรปีรอธนีวอชิงตัน บรรลุนิ่งจิตติเมตรัยกรมเมธทวีกาปีกระไดเอลูกกรรมสุขาประธานคณะปะสงครูชิดอาอังทาปุกเกนหนึ่งตัวจูบลูกกรรมสุขาเนื้อปูนตเนียกีตระแปลงพลงเนื้อไทยสกตีปรามจงสัปดาห์นี้ลูกเมธทวีซอมสุกุ้งบานเอาอาซีเสรดังทากรมเมธทวีหนึ่งจมเรียบจูบลูกกรรมสุขาอมปีเดกากอระบบจากกรมตลากากรมพนมเปิงได้บานก็หาลูกมอมสนองโดนิยุวิชิวสมบกมุมเอาโจชลายบมพลือขนมนิมจิสะไซขนม สำนวนเรื่องกระไดลูกกรรมสุขาลูกเมธีวีกบาลเอาดังบรรทันติดทากรมเมธีวีหนึ่งปีเพียซานิเตวิธีเรื่องกระไดจมวยลูกกรรมสุขาโปร่งแตงจมเรียบจูนลูกอมปีกาบีวัดสถานพิบนโยบายจงกราวนิพองได้ลูกมอมสนองดูบัญชาทานลูกหนึ่งเหมือนไอเอาไอรอทับิบาลูกหุ่นแสนจับคลุนลูกจิตไม่จับคลุนลูกดักกุกจิตไม่มาดองติดไหลลูกทากาก็หาลูกติดชายบมพลือขนมเนียมสะใสนี้กรอนแต่จีอ่อนเตะระบบรอทับิบาลได้จ้องจับคลุน ลูกแต่ปนนลูกบัญชีจุมโฮทันหนึ่งเหมือนเตอบมพลือในตลาการนิเต้โดยซาลูกเหมือนจังดะบรรทุกหรือดอบรรทุกสำหรับบอดละเมอได้ตลาการเจ้าลูกกรรมสุขานุสตีการเลือกลางนี้กล่าวติดใจกรอมสืบสู่สลาดบงรีจิตินีพนมเปิงก็หาลูกเอาโจคลวนชายบมพลืออมปีดำนาเรื่องขบจีดระบบลูกกรรมสุขาเปะปอนหนึ่งกาบซ้ายระบบมัชฌะมดุลสติมนุกัมพูชีในเลือสถานีวิชิวสมบกมุ้มการปีลูกกรรมสุขาทวีจีประเทศมัชฌะมดุลสติมนุ ลูกมอมสนองดูสนาเอาตุลาการทากู้แต่ก็หารัฐมนตรีกระทรวงมหาดไทยหนึ่งกระทรวงปอดเบียนเตอร์บ่มพลื้อเติมตรำเตยเจียงลูกบัญชาทาวิชิวสมบกมุ้มบานจูลมองเอาสถาบันดำเนินฉบับปีกระทรวงมหาดไทยหนึ่งกระทรวงปอดเบียนอนุญาตเอาบัตรองค์การตรำเตยโดยใช้กู้แต่ก็หารัฐมนตรีแต่งปีนี้เติมใช้บ่มพลื้อได้
ในการก่ออัญเชิญลูกมอมสนองดูฟื้นลางกราวเปลี่ยนใจกรอมสืบสัวลูกกีรทีบานสะสัวลูกกำศขาเนื้อปวนตะเนียกีตะแปงพลงดอกมีนวัตเมียนเมธีวีกาปิดไงตีมาเพยมุ้ยหนึ่งมาเพยปีไข่ธนูลูกกำศขาปรับเมธีวีทานลูกหนึ่งชุบชลายสมนูระบจากรอมสืบสัวติดหายปลูกกาสัวจำลายลูกลงปวนตะเนียกีฟื้นอัดบัดบองพอลประยอยระบลูกบาลูในหนึ่งจิตีเมตรัยอัดแกะในโยกทานกรรมกงโตรในกระทรวงเป็นในจักรอมปีวเนียวดอสาธิรณะจุนกลมออยผัดกลมออยติ้งผลัดพอลมาใส่ตัวดอกกู้ได้กิสังไซทานมีนตุกมีโรคซามูเนล่าหนึ่งช่วยสหกาปดอยปอดมีนดอนมุนตรัยมีนสมัติเก๊กนงการในบ้านเคยผลัดพอลมาใส่ตัวดอกกู้แตงนุจะราจอในลือตีปสาการอัมพีวเดียวนี้ทเวลางตามระยะสกดจูดำหนังมุ้ยพายในไทยติใบมะกราชนำปีปอนดับประใบมาสร้างตึกดอกกูนอมโจปีประเทศบารังจำนวนใบประเภทได้ส่องสายธามินตุกเมรุซามูเนล่าได้กลมปุ่งจราจรลูตีปสากัมพูชีให้ได้กระทรวงสกขาปีบาลบานประกาศอัยกรมหุ่นนอมโจสหกาประมูลโยมตุกเวนุมินชมัวเซเลียเอดีเซเลียมามาหนึ่งปีโกดเอสเอลมาใส่ตัวดอกกูแตงใบประเภทนี้น้อมโจดได้กรมหุ่นองโกดาวันหนึ่งกรมหุ่นเมดเด็กส์การประกาศประมูลผลิตภัณฑ์มาใส่ตัวดอกกูแตงนี้คือกราวตีลัญญาโทกัมปิจีบานตัวดำหนังปีบันดาลัญญาโทสวัสดิพิบจำในอาหารอันระจิตหนึ่งกรมหุ่นละตาลิสได้จีกรมหุ่นจำในอาหารขนาดเยอรมบารังสไดปิกาชลองมีโรคชมุสานมเนล่าหนึ่งนงมาใส่ตัวดอกกูคลายสังวะผลิตกรรมได้บ่งก่ออามีนกรุธนาดอสกพิบเนปราพระรูมีนติรุกมาตุยโต้สตรีมีนไตรปูหนึ่งสตรีกมปงบำบาลโกนสาธิรณจุนไอปดอปวดมีนเตมุนไตรสมัติกายตามระยะตูศัพท์จำนวนใบสายคือโซนดับปีปีรอยเจ็ดสับรำใบปรำปีรอยแปดสับรำบุญเลขโซนกายสับปีปรำบุญปรำบุญปรำบุญปรำใบรอยหกสับรำปีหนึ่งเลขโซนดับปีปรำบุญรอยแปดสับรำปรำรอยเจ็ดสับรำปีดับใบตุบสกัดกรุธนาดอสกพิบงโกลางโดยมาสร้างตัวดอกกูแตงนี้อาแกนิยตทานกรรมกงโตรกมปุงจัดดิธินการเนียนี้โดยจิการเรียงตุบมันเอาอินอมโจลผลิตภัณฑ์มาสร้างตัวดอกกูแตงนู้พอดอปอดมีนดอกกรมหุ่นนอมโจลดอกชีวกรลุ่มดมหนึ่งเรียขนมการในเนื้อแต่นอมโจลหนึ่งมีนจราจรลุ่มตีบซาโปรมแตงตรุษปินเนตตามตีบซาตุยทุ่มหนึ่งซาตุ่มเนื้อดับใบสมรู้หนึ่งมีนวิธินการตามเพลย์ฉบับประสันบะมีนการดะลุ่มผลิตภัณฑ์แต่งลูกสกเดรีการนี้บังหันทามมีนเขมงเขมงประมาณมาเพยเนบานทะเลพลุนชื้อกราวปีบานปราประมาสายตึกดอกกูระบอกกรมหุ่นละตาลิสได้เติร์กบานเจงลวดโดยดัชมุสมกอดเซิงเซิงปีขณีโดยจิตปีกดมีมลูเมลจิตดามในขนมประเทศบารังหนึ่งประเทศได้เตยทีดเลือปิภพโลกอาการะในจมงือซาลเมเลน้ำมีนโดยจีริรุจกปูหนึ่งอุดจังเอาทุนทงจุงงือนี้บรรดาโมปิบัตเตอรี่ในขนมปูวีนระบบสัตว์ปีหันนะหนึ่งบงกอครูธนาอย่างคลังดอลติรุ่นหนึ่งกุมาตุยตุยโดยซาแต่บิดฟืออ้อยบัดบองจิตตึกทุนทงบาลูในนิ้งตือแต่บานสตาปัวดมีนประจำทงไงระบบวิชูอาซีเซเรได้เรียบจำจูนดึกฉบับชุนชันบทปีรัตินีวอชิงตันสุเมจูยลูในนิ้งสตาปสกเดริการะบบยืงได้หนึ่งจะจูนในเปลบันเตกินีบรรลุในนี้กัญญาปรีบันแอสราบชิติเมตรัยในโครงการวิธีสายจีบันต่อติดติดนิชบาทมีนสกดายเรียกามวยจูนลูกเนี่ยเนียงสดายอัมพีสักเงียดเนี่ยบัดบองชีวิตดอยอัมเปื้อหังซาเนื้อเพลเวงเสงตุดตุ้ยโรคยุติทอในรายการพุทธบาทบัตรสัญญาจุนรงครูได้บัตรวางชีวิตหนึ่งบัตรคลุนขนมกาบงกราบดอยอำเภอหังซาในเพลเวงเสรงกาปีดามชนามปีปอนดับบุญตุตุยอยสมัติกัยสราวเชียวดอยเจติทัวดอยปุ๋เก๋ได้บานบอนบัตรบองโกนสวามัยในขนมแฮตกาประตูอวดนูมุนไตรรัฐปิบาลอาอังทาปุ๋เก๋บานบัตรสมนมเรืองนูหายหายโรคมันเคยทำมินมนุบัตรคลุนเต๋ก็ปนตายมุนไตรสังคมสิเวลทาเจติทัวระบัตรสัญญาดอยเนสลับดอยอำเภอหังซาบังประหารเพลเ
ปีเนี่ยในไข่รัตนคิรีเอาดังในไทยติใบเสรงคือเนื้อชงายโดยเชียงเมฆลูกมีเนื้อเรื่องมีสกเดรียกาปวดเบียนอัมพีเรื่องนี้ประตูเชียงมันไตรจวนกุ้งกระทรวงมหาดไทยอ่างท่ากระทรวงบ้านบรรจบการสายเชียวกันในสลับนังบัดโคลนขมิ้นประมาณเนี่ยในขนงกาบังครับได้หังสาปีสำนักอัญญาโทรับทาปีบาลมือปัดกรรมในเพลเวนเสรงกระไดก็ปัญไต บนชนะมหาวิทยาลัยเอื้อปุ๊กมาได้อยู่ปัจจุบันเนี่ยได้บัตรโคลนขนมกันในหังสาในเพลเวนเสรงนี้ในใจมันดังท้าก้นเพราะระบบขลุ่นตรวจบัตรบองชีวิตหรือบัตรโคลนเตอร์หนุ่มเตยสัญญาจนรองครัวขมิ้นสังคมต่อแต่ซอท่าหนังบานจุบมกก้นเพราะระบบขลุ่นต่อตุกติลอยหายปุ๊กเกบันบังคำจัดถั่วบนอุตุกศรดาวิญญาณขันก้นเพราะได้บานบัตรโคลนอริยะเป้บนชนะมณี บอกใครบนเกย์ตะกึกตะบันตะโกนไอ้บทเต้นหรือตะบันเกย์สำลับบทตุกขมจ่าต่อเอาเยอะแต่สองแต่สายเถื่อบนเถื่อไอ้สองไอ้ไอ้ดักเนียตนาปุบบัดพอตาหรือก็กระเพื่อซิ่งหรือไม่นี่คือจิการีบรอบปีกาบัดคลุนโกนเพราะระบบเนสไรเอ็นเล็กนาจิปูรอดมาเนะรู้เนื้อแคดสไวเรียงเนสไรจิมาได้ระบบกรรมกรุงจับมาเนะ ในบ้านบัดคลุ้นอริยะเปบุญชนำขนมกัดในบันสำลับในเพลเวนเสรงก้นเพราะระบบเนสไรคืออยู่ไปจนคำสุภาษิตกรรมกรุงจะมาเนะในบ้านโจรวมต่อว้าเตรียมเตี๋ยดำหลังประชนุลขนมประกาศเตรียมเตี๋ยดถมกาปิดกายจีใบไข่หมากราชนำปีปอนดับบุญกันลองเตือเนสไรถ้ากาปิโกเนสไรเนรุโกเนสไรแต่งจับยาประเตอเอาเนสไรขนมมือคายมือคายจุดปีโรยดลาดับใบผุดขวงกรุซากอปันตายในปีนี้เนสไรโตนจ่ายถ้า จับปีบัดบองกลมปลอระบอนแอสไรจีบผีบครูซากดเละดอนดาบปลูบัดบองจนมงกุลได้จินเนะโรคประใส่กูไอ้บ้านมาเลิกเปลืองบังกอลขยมนี่ดังไอ้ซ่อดังไอ้ปีรอลอยใจอ้อยมาอ้อยเอิร์กครูซาปอนไอ้กูไอ้ชีวิตใครยมตัวกลอบ้านอ้อยกอมรอสีมันกูจังมันดังกระจังยมมันอ้อยมอดังดังเพียน โคเคยอย่างนั้นเมียนมกระบอจิกะสิโกลูกคำเสือนเจียวปุกระบอยู่จนคำสะพาดลูกในเยธาปลุกแต่เมียนสังคมทากนปลอระบอลูกในเมียนจิวต์ลูกเพื่อพิธีรมลึกคูบเอาคนปลอระบอลูกในไงนี่บรอดได้เมียนสมบูรณ์ขมายจึงจำกระรีบรอบได้สำเร็จมวยมวยถ้ากาปิชนำปีปอนดับบุญบรรทัดปีตุลาลำนังถากนปลอระบอลูกบันบัดคลุน ลูกบันดาปีบันดังเตอร์กระทรวงมหาดไทยองค์การลีกาโดนองค์การสติมนุษย์มุ่ยจำนวนดับใบสไวน์โรคโกนปลอระบาโลกก่อปัญไตขมิ้นสถาบันนามวยบัญเจียท้าโกนปลอระบาโลกในตีนะหรือบัดบองชีวิตนุลาวยเราช่วยเราหยุดทอดเราโกนเขียวมีประชาสลับเอาเบื้องขึ้นสะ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 บ่รู้หอยวันเวียนขึ้นไอองค์การช่วยอุ้มเปลี่ยวเนี่ยองค์การอ๋อช่วยเราหยุดทอดเราโกนเขียวพง การปิดไงตีใบไข่มักกระชั้นนำปีป้อนตะบุญกรรมกรกรรมการนีรบมือเนี้ยในตามบรรดารงจะเนียเนียสตือตูเตียงประเทศจีพีเซสในตีกรงพนมเป็นบันพตุกาต่อว้าเตรียมเตี้ยดำหลังประชนวลมรอยหกสับดอลลาร์น้องมวยไข่จิกาชลอยตอบรับทาปีบาร์บอลลูกคนแสนบันปลาปลาคองกำลังจำรอบบอลลูนชลอยตอบอย่างเฮงซาได้กาบังกราบรูเมียนเวียดดาวดำบองได้ทิปเบากรอบใบใส่หนึ่งบันกรอบคำเพลิงเปิดลวนลือกองรำปง เป็นเพลเวนเสรงขนมรีจเทนิพนมเป็นการบังกราบอย่างเฮงซานี่อย่างเฮาชนะมีนมนุษย์จำนวนบุญเนี่ยสลับบัตรคลุนมาเนะหนึ่งรบบุ๊จิตใจสำเนะกองกำลังระบอรับท่าปีบาลก็บานจับคลุนมนุษย์มาเพ่ใบเนะเซนจิตปีบอดบังกอเฮงซาได้เจตนาหนึ่งถั่วโคตรขาดตรอบสมบัติเนะดอเต้ได้เจตนาขนมนุษย์ มีแนวกาเปียสติมนุจำนวนใบเนี่ยคือลูกวอนปื้อลูกเทงเสวินหนึ่งลูกชั้นปุตติสะปฏิกาประตูหลังเพลียมเพลียมนี้บ้านมันซาลตุกนังกาเพย์คลายกาชีจับนังกระไดรันทดในจนรองครัวนังกรรมกอดเตยเตียดดอยไหลเนื้ออมซองคางเพลย์นอวินเกี่ยสังเกตเคืองสายเพลิงได้จะรอนเย่รอนใหญ่ดมทมอตอยถมเนื้อรีดปลายเปียเป็นเพลย์หายเกี่ยมมวยจำนวนเติร์กบะใบจีดาม อยู่อยู่มาดองเกสังเกตเคยอย่างดัดเพลิงกับบานฉาบแช่หลังในเรือกำนัดเพลเวนเสร็งผ่องได้เอปุกอยู่ไปจนคำสุภาษิตคือลูกคำเสือนได้กลนปลอระบาลูกบานบัดคลุนในขนงกาบังกราบนุธาลูกขมิ้นสังคมธาโกนปลอระบาลูกในเมียนจิวัตนลอยปรุษะใส่แดนในขนงหายกาบานปรับลูกธาโกนปลอระบาลูกเติร์สมัดเกจบานจอมดำตรุงหอยบานได้ฉลับในนังกลนไหลบัตเตอร์ไฮ
Chai lưu việc này nâng kia thả đu việc đu nâng nâng khá nó lưng kì lược vì là nâng vì mình xài rút đình tông vì thích xài nì tông hiếu á lược bỏ châu không mì hãy rút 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 nì rồi mong mình nâng khơi nhà mật phía vì nâng trời đáy nâng việc trời đáy môn kê đài không đáp án nâng xây xây kì ốc châu không vật tục kì chạy sao trời thì hiện nâng tam chạp à mật phía vì nâng biết có phần thái มนตรีนอมเปียกสูงมหาเตยลูกเขียวสุเพะบ้านปะได้ใส่เจ้ากาเจ้าประกันนี่ลูกท่าคณะกรรมการได้รับท่าพิบาลบังการดำใบสาวเชียวกันในนี่บ้านบรรจับการเงียบบักล้วนแต่หายลูกอาอังท่าสมัติกันร่วมมันเคยเมียนกันในบัตรคล้วนนุตีลูกเขียวสุเพะแทนแทงเจ้าประกันท่ามูลแห่งในการเตรียมเตี้ยนึงกันในหังซานี่คือดำใบดูรมล้มรับท่าพิบาลแทนเตี้ยพอง เราจะยืนเราจะรอนานไปคือเรื่องนึงมองไปตามแฮชในยังเป็นปีกฎกรรมเรื่องการยืนตัวดำไปยึดกฎกรรมตัวรวมไปชาติบาลคือมันบานการในห้องสารในการล้างในชั้นนำปีปอนดับบุญนี้บันทึกเอาการปีคลายเชียร์ปฏิจบจำนัดธนาคารโกในการรวมรวมสิทธิมนุษย์ระบายการแสดงการรวมรวมสิทธิมนุษย์เลือกพิภพโลกน้องชั้นนำปีปอนดับบุญระบอบกระทรวงการบริหารชั้นนำปีปอนดับบุญมังหันท่าปัญหารวมรวมสิทธิมนุษย์จิตรันกำปองแต่การมีล้างในขนมปฏิกรรมปี ក្នុងពេលនោះដែរលោករីឆាតរ៉ូเจอร์នៃក្រុមហ៊ុនមេធាវីGlobal Diligence ដែលមានទីតាំងនៅប្រទេសអង់គ្លេសដំណាងឲ្យដើមបណ្ដឹងប្រជាពលរដ្ឋខ្មែរដែលជាជនរងគ្រោះនៃការរំលោភបំពានក្នុងការបណ្ដឹងចេញដោយបង្ខំពីផ្ទះសម្បែងនិងដីធ្លីក៏បានដាក់ពាក្យបណ្ដឹងមួយច្បាប់ទៅតុលាការប្រមត្តន្តអន្តរជាតិ ICC ពីករណីស្មារតីប្រើហិង្សាលើអ្នកតវ៉ានៅផ្លូវវែងស្រេងនិងក្បែររោងចក្រយ៉ាជីង ពីបណ្ដឹងនោះចោតប្រកាន់មន្ត្រីមានអំណាចក្នុងជួររដ្ឋាភិបាលកម្ពុជាពីបទឧក្រិដ្ឋកម្មប្រឆាំងនឹងមនុស្សជាតិដែលបានប្រព្រឹត្តក្នុងរយៈពេលជាង12ឆ្នាំចុងក្រោយនេះមន្ត្រីជាន់ខ្ពស់នៃអង្គការសិទ្ធិមនុស្សលីកាដូលោកអមសមត្ថយល់ថាយុត្តិធម៌សម្រាប់ជនរងគ្រោះនិងសញ្ញាតជនរងគ្រោះដោយករណីហិង្សានេះនៅឆ្ងាយដូចជើងមេឃមន្ត្រីអង្គការសង្គមស៊ីវិលដដែលនេះស្នើទៅរដ្ឋាភិបាលប្រឹងប្រែងឲ្យអស់ព
ยุทธทวัตจนรงกรุพองหนึ่งบานบัญชีปีพิบสะอาดซ้อมระบบคลุ้นขนงการในหังสานิพองได้ยื่นเจ้าองค์การลีกระโดดที่มวยยื่นจำรวนรัฐบาลบีโปเรื่องนี้เมื่อแต่รัฐบาลยื่นที่ได้สไปร์โรกิทวัตแบบปวดบานเอาเคยให้เจียกาบังฮันในชั้นเตะระบบรัฐบาลท้าสไปร์โรกิทวัตจุนจนรงกรุบาลสัญชีมันเมียนเตะมันในท่าพฤติการในการบังกราบนี่ คือรัฐบาลคือเนี่ยตัวฟอตเตอร์หนึ่งการสไปร์ล็อกยุทธทวนหนึ่งกันดองขณะวิบันในโยบายการแต่งคนเงาเต๋อคนเงาเต๋อปีมือไงเต๋อมือไงการประรบคบบุญชนำในการบันสำหรับในเพลเวนสเร็งกรมกรุษาจุนรงกรุมันบันประรบปีเทวัยทุ่มดมในกันไล่การหายนุตีคือตรำแต่บันบางฮันการชี้จับในตามบันไดสังคมเฟซบุ๊กระบบปุ๋ยเรียงเรียงคลุ้นใต้ปนอรีไอลูกคนใส่ในนอเวงบันบางฮันการสอบสลาย รวมเหมือนบานสำหรับเนตตวากาปิจงชนำปีปอนดับเบิลหนึ่งดามชนำปีปอนดับบุญอ้อยอ้อขณะลูกชอบประกันสกรรมอภิปตวานเป็นนุษธาจิกาเถื่อปะดวดปัวดับเบิลดูรุมลุ่มรัฐทับิบาร์บาลูกก่อปัญไตเนตไรอันแหลกนามาได้ระบอยู่วิจุนคำสุภาษธาเนตไรมันนักสมานธาโกนระบอเนตไรเติร์บานสมัติกิจบานสำหรับเจ้ายังโดยชนะนุตียมันกูนะเอาเงี้ยมโดยจัดเทียนได้เคยมกโกนทำไรอยากเทียนบังจับเราเจ้าแต่ละเอาแต่ดองไงหลักหลังยังโดยตามมันกู้โกนเงี้ยมนักเมงจ้ะเชียงบาทเมียนรัฐอาซีสไรปีรัตนีวอชิงตัน บัดลูกในเนียงกัญญาเนี่ยสลับจิตติเมตรัยการวิธีสายระยะเปลี่ยนมวยเมาในวิชูอาซีสไรจีพิซาขมายในริตรัยไทยปุตนี้จับแต่ตรำเนี่ยยืมชมซูมจุนโปดลูกในเนียงโปรมจังกรมการกรมกรุษาแตงอ้อเอาจูประกอบแต่หนึ่งสกเลยซกจำราในโรงเรื่องกลมใบคลีนคลีดลายพิบัติจุนจันบดโปรมจังกรมการเงินในอาซีสไรซูมออกคุณหนึ่งซูมจุบดิบเรียริตรัยสุสใด